สวัสดีครับพ่อแม่พี่น้องที่รับชมช่องอาทิตย์เกษตรทฤษฎีใหม่และเอฟซีสู่ผู้สู่คน มื้อนี้สิมาเปิดราคาควายพิกัดบ้านหนองอีเบ้า อำเภอกุดจับ จังหวัดอุดรนะครับผม คุณพ่อเพิ่นสิมาฝากจักโตจักโคม เดี๋ยวเข้าไปสอบถามคุณพ่อกันได้เลยครับ สวัสดีครับ พ่อแนะนำชื่อนะครับ แนะนำชื่อพ่อบัญญัติ โสภิลา บ้านหนองอีเบ้า หมู่ 5 ตำบลโคกยูง ครับ มื้อนี้เฮา จับ อ๋อครับ อำเภอกุดจับ จังหวัดอุดรเนาะ จังหวัดอุดรครับ ครับ มื้อนี้เฮาสิเอามาเปิดจักโตครับพ่อ เปิดสองตัวแม่ลูกนี่แหละครับ ครับ เปิดสองตัวแม่ลูกเนาะ ครับ แม่นี่เพิ่นมีชื่อบ่พ่อ นี่ เพิ่นชื่อว่าใดครับ ชื่อว่าอีทองเหลือง ทองเหลืองเนาะ ครับ แม่ทองเหลือง เล่าก่อเพิ่นมาแต่ทางใดพ่อ สายเพชรอุดรนะ สายเพชรอุดร ครับ อ๋อ หูมันงอเขา หูมันเป็นหูฟ้อนลำเนาะ ครับ สายเพชรอุดรนะครับ ความสูงมันหลายปานใดพ่อ 137 ครับ 137 ประกันความสูงเนาะ ครับ ขาบ่ทกบ่ถอน หางบ่ดอกแม่นบ่พ่อเนาะ ดอก ครับ ประกันความสูง ประกันขาบ่ทกบ่ถอนนะครับ ครับ สถานะในท้องเพิ่นมีอีกแล้วบ่พ่อ มีแล้ว ผ่านรอบหนึ่งแล้ว รอบสองวันที่ 29 เนี่ยครับ อ๋อ มีหลอดมีใบ กับพ่อพันธุ์ใดไว้ครับผม เบิ่มพันล้านครับ เบิ่มพันล้านเนาะครับ มีใบมีหลอดเนาะ ครับ มีใบมีหลอด ครับ เอามาให้พี่น้องเฮาเบิ่งนะครับผม ครับ ครับ มาเบิ่งเอกสารนะครับผม เบิ่มพันล้านนะครับนะครับ เบิ่มพันล้านนะครับผม เสี่ยเบิ่มพันล้านนะครับ นี่ครับ ลำตัวใหญ่ดีนะครับ สวยครับผม งามๆ ครับ มาเบิ่งด้านหลังนะครับผม ด้านหลังนะครับผม ด้านหลังนี่ผสมตั้งแต่วันที่ 18 เดือน 10 64 นะครับเนาะ กำหนดคลอดวันที่ 28 เดือน 8 65 นะครับ หนึ่งรอบนะครับ เดี๋ยวอีกรอบที่สองเนาะพ่อเนาะ ครับ ครับ ครับผมนี่ครับ ก็มาเบิ่งเอานะครับ งามๆ ได้แม่นี่อัตลักษณ์ดีเนาะครับ ผสมกับเบิ่มพันล้านไว้เนาะครับ ในท้องเพิ่นนะครับผม เพิ่นมีลูกตัวหนึ่งเนาะ ครับ มีลูกตัวหนึ่ง ลูกแรก ลูกแรกเป็น ลูกที่สองนี่ในท้องนี่เป็น เป็นลูกเบิ่มพันล้าน ลูกเบิ่มพันล้าน ท้องที่ใดล่ะพ่อ ท้องที่สองครับ ท้องที่สองเนาะ ลูกเพิ่นตัวนั้นเดี๋ยวค่อยไปชมเบิ่งเอานะครับผม ครับ มาเบิ่งอัตลักษณ์แม่เพิ่นนะครับ อัตลักษณ์นะครับ ยกคอขึ้นเลยพ่อ ยืนดีๆ ยืนดีๆ ครับ ยืนดีๆ ครับ อัตลักษณ์ตาแต้มแจ่มจ้ำ คออ่องทุ่งน่องขาวนะครับ อ่องงามเลยครับ สองอ่องสวยๆ เลยครับ บักพร้าวใหญ่ เล็บแข้งเล็บขามนดีนะครับ ลำตัวดีเนาะครับ งามๆ เลยครับผม ก้มหัวลงจักบาดนะพ่อ ครับ ครับ เขางามนะครับ เขากว้างดีเนาะครับ เขาเปิดดีเนาะครับ หัวงามครับ หัวโหนกหัวโนนดีนะครับผม หน้าตาสวยครับแม่นี่ อัตลักษณ์ดีเนาะครับ ขนสีทองเนาะพ่อเนาะ ครับ หมุนจักบาดนะครับพ่อ หมุนทั้งท้ายนะครับ เบื้องด้านท้ายนะครับผม ครับ เบื้องลำตัวงามนะครับ แม่นี่ขนสวยนะครับ ลำตัวใหญ่ดีนะครับ ยาวครับผม ครับ หยุดจักบาดผมพ่อ ครับ โคนหางใหญ่นะครับ โคนหางใหญ่แม่นี่ครับ นมสี่เต้างามๆ เลยครับ พ่วงหางเลยเขานะครับผม นมสวยๆ เลยครับ ครับผม มาเบิ่งเอาครับผม งามครับผม แม่นี่อัตลักษณ์ดี อยากเอาไปเป็นแม่พันธุ์แม่บอกของเฮาก็ติดต่อพ่อเขามาครับ อยู่บ้านหนองอีเบ้านะครับ อยู่หน้าคอกเลยครับผม อยู่หน้าคอกสวยเลยครับ แม่นี่อัตลักษณ์ดีนะครับ ติดต่อเขามา อยากมาเบิ่งตัวจริงก็มาเบิ่งนำพ่อเนาะพ่อเนาะ นำพ่อบัญญัติเนาะพ่อ ครับ ครับ มาเบิ่งเอานะครับ มาชมเอา ถ้าอยากได้ไปเป็นแม่พันธุ์เฮาก็มาเบิ่งเอานะครับ เบิ่งชมเอา ถ้าเห็นแล้วก็จับจ้องมองหาเอาเนาะครับ เบิ่งเอานะครับผม สวยๆ เลยครับแม่นี่ ครับ มาชมลูกมันนะครับพ่อ ลูกมัน ครับ เบิ่งลูกเพิ่นนะ สวยนะครับ เป็นลูกตัวผู้บ่ครับพ่อ ลูกตัวผู้ครับ ลูกตัวผู้นี่เพิ่น เล่าก่อเพิ่นมาแต่ทางใดพ่อ คุ้มพ่อคุ้มฝูงครับ พ่อคุ้มฝูงเนาะ เป็นตัวผู้นะครับ อายุเพิ่นได้จักปีแล้วพ่อ ประมาณ 9 เดือนนี่แหละครับ 9 เดือนเนาะ ได้ 9 เดือน ลำตัวยาวสูงดีเนาะ อัตลักษณ์ดีนะลูกเพิ่นเนาะครับ เป็นลูกที่สองบ่พ่อ ลูกแรกครับ อ๋อ ลูกแรกเนาะครับ สอง เป็นลูกแรกเนาะครับ ลูกที่สองในท้องนะครับ เบิ่งขนสวยเนาะครับ หัวเพิ่นงามเนาะครับ เขาเปิดดีเนาะพ่อเนาะ ครับ ก้มลงจักบาดนะพ่อ ครับ ครับ หัวหมอทองนะครับ สวยๆ นะครับ เลยครับผม เบิ่งยกหัวขึ้นเลยพ่อ ครับ เบิ่งอัตลักษณ์เนาะครับ ข้ออ่องสองอ่องนะครับนี่ แตกลายเลยครับผมนี่ครับ บักพร้าวใหญ่ เล็บตีนเล็บหยังม่อนงามดีนะครับ สวยครับ ควายผู้นะครับ ตัวนี้ครับ อัตลักษณ์ดีครับ หมุนจักบาดนี่พ่อ ครับ เบิ่งหมุนนะครับ หมุนให้พี่น้องเบิ่ง ลำตัวสวยนะครับ เป็นลูกแม่นี่นะครับ งามครับผม ครับ ครับ นี่ครับ สวยนะครับ ลูกชายเพิ่นนะครับ ขนงาม มีขวัญเนาะครับ ขวัญหาบเงินหาบทองนะครับ ขนสีทองสวยๆ เลยครับ หมุนอีกเลยพ่อ ครับ นี่เบิ่งขวัญเนาะครับ ขวัญงามนะครับ เบิ่งท้ายเนาะครับ เบิ่งท้ายงามเลยครับ โคนหางใหญ่ หมุนอีกเลยพ่อ ครับ โคนหางใหญ่เนาะครับ ครับ สี สีดอกเหล้า สีดอกเหล้า สีทองเนาะพ่อเนาะ สีดอกเหล้า เบิ่งอัตลักษณ์ดีเนาะครับ ลูกชายเพิ่นน่ะ โคนหางใหญ่ดี พวงหางงามครับผม อยากได้เป็นพ่อพันธุ์นำก็งามๆ เด้อครับ จะเอาไปเป็นพ่อพันธุ์ประจำคอกเฮาครับ เปิดสองได้สามในท้องเนาะพ่อเนาะ ครับ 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 เปิดราคาหลายปานใดพ่อ 185,000 ครับ 185,000 เนาะ ครับผม 185,000 แม่นบ่พ่อ ครับ 185,000 185,000 เนาะครับ ครับ ติดต่อพ่อเข้ามาต่อรองได้เนาะพ่อเนาะ ครับ ต่อรองได้ ต่อรองได้เนาะครับ ผสมกับเบิ่มพันล้านเนาะครับ ต่อรองได้เนาะครับ ลูกในท้องเบิ่มพันล้านเนาะครับผม อัตลักษณ์ดีเนาะครับ ควายผู้น้อยตัวนี้มันสูงหลายปานใดพ่อ พ่อผัดบ่ได้แทกเบิ่ง มันตัวน้อยอยู่เลยบ่แทกมันครับ อ๋อ ก็อยู่ประมาณเมตร ก็ 120 อยู่ดอก 120 นี่เนาะ ครับ ครับผม ครับ งามๆ เลยครับ ลูกเพิ่นนะครับ เปิดราคา 185,000 บาทเนาะพ่อเนาะ ครับ ต่อรองได้เนาะครับ อยู่บ้านหนองอีเบ้าเนาะครับ ครับ มาชมมาเบิ่งเอา เบอร์โทรเบอร์ใดพ่อ 092 092 665 665 2968 2968 พ่อบัญญัติเนาะ ครับผม เนี่ย ติดต่อเข้ามานะครับ เปิดสองได้สามนะครับ ครับ ต่อรองได้นะครับผม ครับ มาเบิ่งตัวจริง ต่อรองกันได้ มาเบิ่งตัวจริงเอานำพ่อเนาะครับ ครับ โทรเข้ามานะครับผม แม่งามๆ สวยๆ นะครับผม เปิดสองได้สาม ท้องของเบิ่มพันล้านเนาะครับ ผ่านหนึ่งรอบ เหลืออีกรอบที่สองเนาะ ก็ผ่านเนาะพ่อเนาะ รอบที่สอง ครับ ที่ 29 จะผ่านครับ ครับ ลำตัวสวยนะครับ แม่นี่อัตลักษณ์ดีนะครับ ครับ สุดท้ายนี่ก็ฝากกดไลค์กดแชร์ช่องอาทิตย์เกษตรทฤษฎีใหม่แหน่เด้อครับ สุดท้ายนี่กล่าวคำว่าสวัสดีครับ